ครับ สวัสดียามเที่ยงๆ นะครับพี่น้อง เฮาก็สอนลูกศิษย์ไปผู้หนึ่งครับ สอนออนไลน์ไปนะครับ อันนี้ก็เลยถือโอกาสทักทาย เขาเอิ้นว่าแฟนหมอลำเนี่ยเนาะ มิตรหมอแคน แฟนหมอพิณนะครับ บ่ได้บายมาโดนครับ ช่วงนี้ก็ไปเฮ็ดสวนครับ ไปเฮ็ดสวน สบายดีสู่ผู้สู่คนนะครับเนาะพี่น้อง ช่วงนี้ เฮาก็ผ่อนคลายแหน่นิดหน่อยครับ รู้สึกว่างานแห่เทียนวันที่ 3 ถึงวันที่ 7 นะครับ ก็มีกิจกรรมอยู่ลานเทียนนะครับ ทุ่งศรีเมืองนะครับ ท่านผู้ใดสิมา มีโอกาสแวะมาชื่นมาชมนะครับ แต่บ่มีการขบวนแห่นะครับ เพิ่นสิจัดภายในทุ่งศรีเมือง รู้สึกว่านะครับ จะมีพิธีเปิดวันที่ 3 นะครับ 3 เดือนหน้านะครับ ฝากพี่ฝากน้องทุกคนก็แล้วกันนะครับ ตอนนี้มาทวนครับ มาทวนนิ้ว มาไล่นะครับ คิดฮอดคิดถึงมิตรหมอแคน แฟนหมอพิณสู่ผู้สู่คนก็แล้วกัน เพื่อนๆ เพจผมก็บ่ค่อยได้โพสต์ บ่ค่อยได้อันนี้ปานใดนะครับ เล่นปานใดนะครับ ไปเฮ็ดสวนครับ ตื่นตั้งแต่ตี 5 นะครับพี่น้อง ตื่นตั้งแต่ตี 5 ไปหดสวนอยู่บ้านหนองหมากนาวนะครับ ขามใหญ่นะครับ จั่งว่ามื้อนี้ก็ถือว่าถือโอกาสมาทักทายนะครับ ก่อนกินข้าวเที่ยงนะครับ หลังจากที่สอนออนไลน์นะครับ ช่วงนี้สอนออนไลน์ครับ ผู้ใดสนใจนะครับ สนใจอยากฝึกอยากหัด หรือว่าปกติช่วงนี้ก็เริ่มสอนเสาร์อาทิตย์นะครับ ลูกศิษย์ลูกหาเพิ่นก็จาก เขาเอิ้นว่าอะไร จากโควิดครับพี่น้อง จากโควิด ตั้งแต่เดือนมีนาครับ บ่พ้อกัน มีนา เมษา พฤษภาพี่น้องครับ โอ้ย บ่แม่นเจ้าของเองก็จนบ่แม่นลืมคือกันครับพี่น้อง มื้อนี้ก็ถือว่ามาทักทายกันครับ มาทักทายก่อนกินข้าวเที่ยงเนาะ สบายดีสู่ผู้สู่คนก็แล้วกันนะครับผม เป็นกำลังใจต่อสู้นะครับ ต่อไปนะครับ มื้อนี้คันมีหยังสิถามนะครับ ซ่านได้ไปกินข้าวนะครับ มีหยังสิคุยสู่ฟัง อยากฮู้ หรืออยากถามอีหยังนะครับ ก็สอบถามมาได้นะครับ เนาะ สำหรับพิณนี่ครับ ครับ สวัสดีครับ จากทางสารคามเนาะ สบายดี สบายดีอยู่ครับผม สบายดีอยู่ ไปเฮ็ดไร่เฮ็ดสวน แม่น เฮ็ดสวน สบายดีเนาะ ทางสารคามก็ดีเนาะ ไปเฮ็ดสวนจั่งว่า เลยนะ ดำเบิด ครับผม สบายดีอยู่ครับ ขอลายเซิ้งเนาะ อาจารย์อดิศักดิ์ พงษ์สุพรรณนะครับ ครับ อ้าว ขอลายเซิ้งนะครับเนาะ ช่วงนี้ก็ฮ้อน ฮ้อนพี่น้อง ทางอุบล ไปเฮ็ดสวนฝนก็บ่ตกครับ ได้ไป บ่แม่นหดน้ำตอนเช้า คุมื้อแต่ตี 5 ตี 5 จั่งว่าล้าลอยอยู่ครับ เอาทางเซิ้งนะครับ เซิ้งสามสายซะก่อนเนาะครับ จังหวะเซิ้งสามสายตัวนี้ ทางเซิ้งสามสายก่อนเนาะ อันนี้คือพิณสามสายนะครับผม บอดี้นี่ก็พ่อทองใสนะครับ ครูบาอาจารย์เป็นคนเฮ็ด แต่ว่าไป อันนี้มาจากอาจารย์เบียร์นะครับ เป็นสามสายนะครับ ทางเซิ้งเนาะ เซิ้งแบบสามสาย เอาช้าๆ ซะก่อน ซิงพี่น้อง เซิงทั้งสามสายนะครับ สไตล์ผมเล่นก็จะเล่นประมาณนี้นะครับ โอ้ อาจารย์คำเมา อาจารย์คำเมาบ่นั่น โบกมือทักทายครับ ยินดี สวัสดีสู่ผู้สู่คนกันแล้วกันนะครับเด้อ อันนี้เซิง เขาเรียกเซิงทั้งสามสายนะครับพี่น้องเนาะ อันนี้เซิงทั้งสามสาย เอาทั้งสองสายเหมือนกันนะ ครับ ก่อนไปกินข้าวเที่ยงนี่แหละ เอ้ย คิดฮอดคิดถึงสู่ผู้สู่คนครับผม ช่วงนี้อยากสอบถามหยังกะค่อยคอมเมนต์มากันแล้วกันนะครับเนาะ ครับ ครับ อันนี้เมื่อกี้เซิงทั้งสามสายครับ ก็จะประมาณนั้นนะครับ เซิงเอาฝนเนี่ยจักหน่อย ฝนก็บ่ตกพี่น้องเอ้ย จักสิว่าไง ครับ อันนี้สองสายครับ เมื่อกี้เอาเซิงสามสายไปแล้ว เอาเซิงแบบสองสายเนาะพี่น้องเนาะ มื้อนี้เนาะ ซ้ำกิน ได้กินข้าวเที่ยง มื้อนี้เพิ่นว่าเพิ่นเฮ็ดแกงหน่อไม้ พี่น้องได้หน่อไม้มาจากทางบ้านขามเปียครับ อาไทยครับ ทั้งกล้วยทั้งหยังมาฝากครับ เพิ่นเข้ามาในเมืองครับมื้อนี้ เพิ่นแกงหน่อไม้ว่าซั่น จวดให้แม่แหน่จักบาท อ้าว ทั้งฝุ่นกระเด็นเนาะ อ้าว คุณแม่เจียม ครับผม ห่วย ตอนนี้พักกินข้าวเที่ยง จวดกินข้าวเที่ยง บอกคุณแม่ มาซ้ำเนี่ยกินข้าวเที่ยงครับ ช่วงนี้ก็เปิดสอนออนไลน์ แล้วก็เสาร์อาทิตย์ ลูกศิษย์ลูกหาเด้อ ตอนนี้ครูบาอาจารย์ก็เปิดเด้อครับเด้อ อยู่ห่างกันคือเก่านั่นล่ะ คิดฮอดกันก็อยู่ห่างกันคือเก่า แบบเซิงทั้งสองสายเนาะ ถือกันแล้วบ่รู้เสียง โอ้ สวัสดีครับ หมูแบตมันนั่นน่ะ ม่วนครับครู โอ้ย ขอบใจหลายๆ สบายดีเนาะ หมูแบตเนาะ เสียงชัดเจนดีบ่เนาะครับเนาะ ทางนี้ก็เจ้าของก็ว่าชัดอยู่หรอก แต่ว่าผู้ฟังจักชัดเจนปานใดนะครับผม งมๆ เศร้าๆ ไปครับ มื้อนี้ได้แกงหน่อไม้นี่ล่ะครับพี่น้อง แกงหน่อไม้ แม่บ้านเพิ่นแกงถ่าอยู่ทางพุ้น คันจักหน่อยเพิ่นสิโทรศัพท์มาดอก ดีๆ แม่บ้านก็ดี เพิ่นเบิ่งอยู่ตัวนี้นะครับ ส่วนนี้ก็ถือว่าซ้อมมือครับ ซ้อมมือไปนำแน่นะครับ บ่ได้บายโดนละ คือว่าละ ผิดพลาดประการใดก็กราบขออภัยท่านผู้รับชมรับฟังสุผู้สุคนก็แล้วกันนะครับเนาะ ถือว่าพ้อกันเว้าจาภาษา เขาเอิ้นว่าพ้อกันเว้าจาภาษาพิณนี่แหละครับ ผมเองก็บ่มีหยังมาฝากพี่ฝากน้องเขาเอิ้นนะครับ มีแต่เสียงพิณนี่แหละครับผม ที่เจ้าของพอเล่นพอเป็นแน่ ก็บ่ทันเก่งดอกครับ เฮาก็หัดใหม่ เฮาก็หัดใหม่นะครับผม หัดใหม่โดนเติบ แต่ว่าก็ได้ส่ำเจ้าของพอเล่นได้นี่แหละครับผม พอแนะนำได้นะครับ ส่วนสำหรับผู้ที่อยากสนใจนะครับ สนใจที่อยากฝึกอยากหัด ก็ทักแชทมากันแล้วกันนะครับ ส่วนช่วงนี้ก็ เฮาก็สอนออนไลน์ไปครับ ลูกศิษย์ลูกหาจากทางร้อยเอ็ดนะครับ ทางร้อยเอ็ด ทักแชทมาก็แล้วกันนะครับ รายละเอียด ส่วนเสาร์อาทิตย์ก็สอนอยู่บ้านนี่นะครับ ตอนนี้ยังบ่ทันเห็นมาอยู่ครับ หายไปสามสี่นะครับ เพราะว่าเนื่องจากตั้งแต่ภาวะนี่แหละครับ โรคภัยไข้เจ็บเป็นธรรมดา ก็ถือว่ารักษาตน รักษาตัวเจ้าของแต่ละคนดูแลนะครับ ห่างกันตามนโยบายของบ้านของเมืองเฮานั่นแหละครับผม นะ มีหยังกะอยากฟังอิหยังกะแนะนำติชมกันมานะครับผม ช่วงนี้ก่อนที่จะไปกินข้าวสักอีก 10 นาที สักบ่ายโมงพอดีกินข้าวบ่ายนะครับ เที่ยงนี่ถือว่าอันนี้ล่ะ บ่ายก็สิแซ่บพอดีหิว เสิร์งเอาฟ้าเอาฝนนะครับ สำหรับพิณนี่พิณสองสายนะครับ นี่สองสาย ครูบาอาจารย์คือคุณพ่อทองใส ทับถนนนะครับ นี่เฮ็ดให้ผมนะครับ เพิ่นได้เมตตานะครับ พิณตัวนี้นะครับ ตั้งแต่ปี 40 41 นะครับ พิณดวงนี้นะครับ แบบเดิมๆ นะครับ บางท่านบางคนสนใจนะครับ พิณสองสาย กะผมนี่ เพิ่นก็ทักมาหลายนะครับ ผมก็เลยว่าติดต่อเฟซของทองเบสนะครับ หลานครูบาอาจารย์นี่นะครับ พ่อทองใส ทับถนนนะครับ พิณสองสายนะครับ ทองเบสนะครับ พิมพ์เข้าไปเลยนะครับ เฟซหรือว่ายูทูบนะครับ ทองเบส ทับถนนนะครับ ก็ติดต่อเพิ่นโดยตรงเลยนะครับ ผมนี่พอเล่นได้นะครับ เฮ็ดบ่เป็นนะครับ ลางเทื่อบางท่านบางคนเพิ่นก็ติดต่อสอบถามมานะครับ อยากได้พิณสองสายนะครับ ฝากไปนะครับ เฟซทองเบส ทับถนนนะครับ พิมพ์เข้าไปหรือว่าจะเป็นเฟซบุ๊กหรือว่ายูทูบนะครับผม ตัวนั้นนะครับ จะเป็นสองสายหรือสามสายนะครับ ก็สามารถที่จะเรียนรู้สืบทอด สืบสานศิลปะวัฒนธรรมนะครับ สามสายสี่สาย เสียงพิณนะครับ ให้คงอยู่ว่าซะครับ ส่วนสำหรับผู้ที่สนใจก็ทักแชทกันแล้วกันนะครับ บ่ว่าจะเป็นการ ผมก็สอนนะครับ เรื่องทั้งเรียนทั้งออนไลน์นะครับ สบายๆ นะครับ 3 เดือนคอร์สหนึ่งก็จักจบบ่จบครับ กว่าจะได้พ้อกัน เหมือนลูกศิษย์ลูกหานี่แหละครับ ติดอันนี้นี่ก็โอ้ยยาวเลย หมู่แบทสบายดีเนาะ โอ้ย เสียงชัดเจนดีบ่นี่ คอมเมนต์มาเนี่ย หมู่แบท คนรูปหล่อนะครับ ด็อกเตอร์แคนว่าซั่น เราเป็นด็อกเตอร์แคน หมอแคน แอลเคิร์นนี่นะ ลูกศิษย์ลูกหากะเด่นนะครับ สบายดี ตอนนี้อยู่ไสเนาะ ตอนนี้ ลูกเต้าได้จักคนเนาะ ช่วงนี้ก็ถือว่าบ่ค่อยเห็นอันนี้กันนะครับ เสียงชัดเจน โอ้ อยู่ไหนเนาะตอนนี้ สร้างสำนักอยู่ไสเนาะเดี๋ยวนี้เนาะ เพราะว่าช่วงนี้ก็ถือว่ายุคอันนี้เฮาก็อยู่ห่างๆ กันซะก่อนเนาะ ครับ อยู่ห่างๆ กันซะก่อน ครับ การ์ดอย่าตกเด้อพี่น้อง การ์ดเฮาก็อย่าตก ครับ เห็นปะ โอ้ บ่ไกลกัน ได้คนแล้ว โอ้ อยู่มุกดาหารนี่บ่ไกลตั๊วนี่ซั่น ได้หนึ่งคนแล้ว โอ้ เป็นพ่อคนแล้ว ได้หนึ่งคนแล้วว่าซั่น อ้าว นั่นล่ะ สู้ไป อ้าว บ่ธรรมดาเด้นี่ จนได้หนึ่งคนแล้ว สบายดีเนาะ อ้าว สู้ๆ แต่ละคนนะครับ พี่น้อง สู้ครับ ฝนฟ้าบ่ตกก็เฮ็ดจั่งใดล่ะ เฮาก็เซิงไปแหละ ครับผม ฝนฟ้าก็คือว่าล่ะครับ ช่วงนี้เอาแน่นอนบ่ได้นะครับ ก็ทางอุบลนี่รู้สึกว่า ข้าวน้ำทำปลาก็ตายไปหลาย เอ้ย โอ้ย ว่างๆ ก็แวะมาเล่นนำแหน่เด้อ เห็นว่าดังแล้ว อย่าลืมครูบาอาจารย์เด้อ ให้ครูบาอาจารย์ไปเล่นนำแหน่ มีกิจกรรมหยังดีๆ ที่จะเกี่ยวกับอันนี้ เพราะอันนี้ก็เอิ้นนี่เด้อ หมู่แบดเด้อ ยาวครับอ้าย ว่าซั่น อาจารย์มือกลองหนู โอ้ เอายาวเลยบ่ ยาวกินข้าวเที่ยงบ่ได้ไปตัดหญ้าบ่ มื้อนี้ว่างบ่ หรือพักเที่ยงครับผม พักกินข้าวเที่ยงเนาะ สงสัยนี่ขยันอีหลี อาจารย์มือกลองโน่นนี่ ได้ยินข่าวว่าน่าจะเปิดอยู่บ่ครับ อันวันที่ 1 นี่ ตะวันแดงเฮา สู้ๆ เด้อครับเด้อ อ้าว ยาวๆ อีกสักบัดหนึ่งก่อนที่จะไปกินข้าวบ่ายเนาะ คันจะฝึกเรียนเนาะครับ โอ้ย ก็ติดต่อทางแชทก็แล้วกันนะครับเนาะ พักเที่ยงน่ะ พักเที่ยงอีหลี ใกล้จะเปิดแล้วบ่ครับ ตะวันแดง คันอยู่ไกลก็เรียนทางไลน์ก็ได้ครับผม ติดต่อทางแชทก็แล้วกัน คันอยู่ใกล้ก็มาหากันเสาร์อาทิตย์ หรือมื้อใดที่ว่างเนาะ เอาให้ได้เปิดเด้อ วันที่ 1 นี่เนาะ ครับผม สู้ๆ ครับ เอาจวดๆ จักหน่อยหนึ่ง ก็ค่อยเฮาสิไปกินข้าวบ่ายเด้ เดี๋ยวนี้เพิ่นสิโทรนำ เพราะว่าได้แกงหน่อไม้จากพี่น้องมาจากทางขามเปียครับพี่น้อง แกงหน่อไม้ครับ เทิงกล้วย เทิงหยังเพิ่น โอ้ย เอามาฝาก สุดสะแนนเพิ่นว่า สุดสะแนนนี่ เดี๋ยวเนาะ เอาจวดจาด จวดจาดให้อาจารย์หนูยาวเข้าเที่ยงซะก่อน แล้วก็สิหากินข้าวเนาะ ในโอกาสดีๆ มันสิถืกเสียงกันแล้วมื้อนี้ เดี๋ยวฟังมันก่อนนะครับ เอายาวกินข้าวเที่ยงกันเลยครับมา เอาส่วนๆ ให้เจ้าของจักบาทเนี่ย ล่ะพี่น้องครับผม เพราะหอมปากหอมคอเนาะ มื้อนี้ก็ถือว่าพ้อกันเกือบชั่วโมงนี่ดอกครับ คิดฮอดคิดถึงสู่ผู้สู่คนนะครับผม ถือว่าเป็นกำลังอกกำลังแรงใจนะครับ ให้ซึ่งกันและกันที่จะต่อสู้ฟันฝ่าอุปสรรค และก็ในเรื่องสภาวะบ้านเมือง ในเรื่องโรคภัยไข้เจ็บนะครับ ฮักเจ้าของนะครับ ดูแลเจ้าของนะครับ พี่น้อง เพิ่นว่าการ์ดอย่าตก ว่าซั่น การ์ดอย่าตกครับ ผมเองก็ผิดพลาดประการใดก็ขออภัยหลายๆ ด้วยครับ เพราะว่าบ่ค่อยได้บายนะครับ โดยเฉพาะการเล่นคู่มื้อนี้ต้องยอมรับว่าเด็กน้อยนะครับ ลูกศิษย์ลูกหาที่ขึ้นมาใหม่นี่ค่อนข้างมือเขาจะอ่อนนะครับ ลูกไหลลูกอิหยังนี่ครับ โดยเฉพาะเด็กวัยรุ่นเขาคู่มื้อนี้ สายสามสาย สายสี่สาย หรือว่าจะเป็นสองสายนะครับ พิณ รู้สึกว่าเขาจะคล่อง เขาเอิ้นนะครับ จะคล่อง เขาจะเล่นนิ้ว เขาจะ โอ้ย ตาออนซอนนะครับ ถือว่าเป็นการสืบสาน สืบทอดนะครับ ดีใจนำลูกนำหลานนำน้องนุ่งในครูบาอาจารย์ที่ถ่ายทอดมือพิณนะครับ สู่ผู้สู่คนนะครับ ให้ถือว่าลางคนก็ไปทำหน้าที่ไปเปิดหมวกนะครับ เอาเป็น ถือว่าความสามารถพิเศษในการที่จะไปเปิดหมวก ก็ดีครับพี่น้องนะ สนับสนุน ถือว่าเอาความสามารถของตัวเองนะครับ ผู้ใดเห็นก็ถือว่าพี่น้องนะครับ เป็นการสนับสนุน หรือว่าจะเป็นทุนการศึกษาให้ลูกให้หลาน ในเรื่องของการอันนี้นะครับ เอา มื้อนี้ก็ถือว่าเอาไว้ส่ำนี้ ทักทายพี่น้อง มื้อนี้เว้าจาภาษาพิณ ส่วนฝากผู้ใดสนใจที่จะฝึก อยากจะเรียนนะครับ กับผมนะครับ อาคมทำถนนนะครับ ในเรื่องอาจจะเรียนออนไลน์ก็ได้นะครับ ทักแชทมาก็แล้วกันนะครับ ส่วนเสาร์อาทิตย์ปกติก็สอนนะครับ สอนอยู่บ้านนี่แหละครับ ช่วงเช้านี่ครับ อยู่บ้าน ช่วงเช้านี่ 10 โมงฮอดเที่ยงนะครับ แล้วช่วงบ่ายนี่มีบ่ายโมงฮอดบ่าย 3 นะครับ มีสองเวลานะครับ 2 ชั่วโมง คันมาเรียนอยู่บ้านนะครับ แต่ถ้าเรียนออนไลน์ก็ทักแชท สนใจอยู่ไกลนะครับ อยากจะลองฝึกเบิ่งนะครับ ก็ติดต่อมาทางแชทก็แล้วกันเนาะครับเนาะ สำหรับมื้อนี้ก็ขอบคุณสู่ผู้สู่คนนะครับ ที่ติดตามรับชมและรับฟังนะครับ นี่ก็เอาไว้ส่ำนี้ซะก่อนเนาะครับเนาะ กินข้าวบ่ายแซ่บๆ สู่ผู้สู่คน สวัสดีครับผม